kumsang khan zakwa somruk paruk atanga mizoramin zalenna ane theina tura india sarkar la katanga indan tuma beina chuan nasatakin zorami puitanuna harsatna manganna le lungaina athena chung harsatna le manganna lakata chanchuak tu tur jongin zorami puite chu anrum tak me mewani mipui mang angrum ri le tongtrai na chu pathianin asiat sakani ti chhanna alolang talol mai hunrei tak sepailal niya ton siat nga takle mishing dikna le chanvo hum him du tu brigadier chen phunga sai lo chu aron lang talol maya ana thona mun shilong tlanga changin mizoram ma aron chuang chuak talol maya zoram din mun chu aron her dang lamta ani chak takle ngai dan nge tak nei mi huai sen phen a chuan chak le dang lam bi huai sen le nge tak a ding thei tura ama thopa kong eng kima ven pui tu anu pui than sia mi sai lo a oma han en mai chuan nutlom te in thla shung tak ngil nei le tu hnai rol tak mai zo nu dik tak mai hi ani a alan dan ne nun dan phunga chang chuan ama a chuan nu chel tak fin rel ru zau le khothir zau tak dikna ngai nami pathianin danglam bik taka asiam ani ti chu mu mai thei ani lo nima sela anuna changa ra achwa te en ro chuan pathianin danglam bik taka asiam ani ti asia thei si ani thansiam sai lo hi November de somni pali kumsang khan jakwa somni pasari khan zofa te zinga veterinary doctor masaber pps daro kale nurse masaber pikai thuami nupa inkara anfahming ko ni in ahimsa cabin chingaweng aizola alopianga anunau hi somni in puitlin thleng adam te chu thansiami sailo wife of brigadier chen phunga sailo thankhumi wife of f vanalvuana thankungi wife of rashid yusuf ali thanzuali wife of rawalza chinga thannuna husband of raliani thanzami wife of the bugayashtha le thansangi hu hate ania hapian tum chuanin anu le pa te hianin thian tha phok deuh deuh mai hian nei loma apa kha ran doctor alo ni boxia anu kha nurse alo ni boxia a aninga chuan hei mitin dam satin dami ni ro se antia aging aming nei mas sak berchu mitin dam satin dami ani nge nge ya chu chu ka han soi du masak berania tin veterinary quarter a khan kanum china a kanu le ka pa hianin min en colin min phai chaviao roma ka pa hi na tam tak ane yak lo wa min na pang ti ni ho nim kai khom tu le nge mo ni nursery rhyme kan te te thangin sap nursery rhyme te reng te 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 min jir ti na sa thi na khang ho khang ti la khanin en kim sap thil le en kim ki khriat so na ki kan ne thang thin to pathian mal som na dong in an unau hi an dam rate lang le a kumsom sari chuang theu damin pali phei chu kumsom ria chuang lai andamani zirna lama chuang dorpui primary school a tanin middle school chu mechi school pizai school a akala pol sari hi saint mary's convent shilong a zirin pol ria ta changa pol so matric chu welsh mission school shilong a azir zawani tet lai chuang in dorpui primary school a kankal loma kaya pol chung che hian ni thina tu poli tang chuan in pizai school meche school kan ti thin wells mission girls school a khan pol ruk cheng azira ti chuan in silong lama sang kha chuk sam li pani ve la tang khan saint mary sa pol sari an ruk zira ma seng in anwa chuan Shillong Wells Mission Girls High School I'm son le a ta chuan matric pass ta
เมทริกอาจจะโน่นยันมีสิ่งกุลาเรียลเตจูจีร์เจตุนาอธกเวอันนี้ตินดอร์ปุยกอชนะมีสิ่งวัตรีนี้อินรงบอลนาอธกะเฮติไลเวลยันมีสิ่งจังวัลบอลอโลพียงะสิ่งวัตรีนาอัศลบุกันนี้การนินเชนอจูเรย์ต่อตั้งกันนี้1934 well ani mai the ipu kapa arbia tu atna thona posting avang in aisola kanno penta a sapte bangla tu na chief secretary bangla a hun enge mo chen kan om tua.ดอร์ปิเฟงะตูนะซาร์โคตากันอินปุยะควานกันอินสนตาอะคาตาจังคานกันอินเทียนจันตาอะปอลคาตาจังอินดอร์ปุยะไพรมารีสิกุลากันกัลฮวะกันอินกบซุยตเซลาคุมสรีเฟลกันอีอังAma hi mizak zoom le in thlashung tak chong tlem tak ani a ano pan lai phei chuan atong meu lawani tin alo nulat nu po in in leng han nei ve chang po amse lo chan chai dan po thiam lo le angai na she hau lo khopa mizak zoom ani zela mi te po lo biak chon ve a a chutin khatin te po lo ti ve tur nia an ti le an in leng tur te an lo lu taคงดังแล้ว welcome ตลอดจนทุกทินขัดทินเตค่าแล้วติริงก็ทำไมทีนั่นเดียวว่าชิลองอะไรค่ะจะไล่คันเช่นพงศ์ไซโลเนียนอินตงอินเซปเทมเบอร์นิสโอมปังอาคุ้มสังขจักว่าสมเด็จปรุคันดอร์ปุยเพรสบิเตเรียนโกเชนบิอาคินาอันนี้เนี่ยอันชิลองเราขอเฉาคันอุทนาคันินขัดยาคุไลชิลองคุไลเวลาอันนี้หมดที่นัดจังไม่คันอารมณ์ดูแววไหมฮะติดตัวนินลุงเลยปวดเส้นมากค่ะนินคิดตาเข็นอินผู้บุชรนัดติค่ะเบตัวค่ะอร่อยที่รู้แต่ไม่นี่ลุงเลยละมาอาวัฒน์หลานที่ขันปัสสาวะล้มเนียงเตี๋ยแล้วเป็นติดตัวนินเนี่ยกันดูแลกระปาเตปอกันอันเราเริ่มติดเวไหมฮะอันนี้เนี่ยหนูเรียกฟักเลยว่าอาปัสสาวะทอนหุ่นชิลองละมาอมหุ่นเบียงเบลตูรินอันเลียมถัดทวายาอาจารย์จีน่ากันเชียร์ตาตาหน้าป่วยโมเอ็มไม่จู่อันนู่นน่ะเฮียนมิโซนีน่าเลียนตะกะอาเบ็ดละที่อันนี้ขยับผู้อมินเอ็งหุ่นป่วยโมปวดเดลเซมอลเต้จะอมตักเสียอินเซยินชินนาเอโมมิโซนุยน่าอันอร์ชินทีอัลทีน่าตินบวนอาบิเร่งบกชินันนี้จูไม่นิลวินอันป้าหน้าโถนปอส่วนกวาลเซเทมบูเลมิโซทิลเกนเทอังอพยังจูอักเกงชีนาอันอมนาพยังะมิโซอมเวตตานมัลสอมนันอินกงช่างช่างอินมาอันส่วนเทนตูรินซิร์ตีร์นาอเปชีนันอีคอมานเดนนุปุยอันนิวังมายะดานอังตีอันนิลวะท่านยังมังไงเทเอ็มะสิไปนุปุยเตคะอันจังการเลวลาวินอันนัสตะกินมาอลาเทียนะอามาขันุเทมเทียมตักเละอาทิลเทียมตักไม่อันนี้อะเอเซียมเตเลจูลักหอยเตอเทียมะสิไปนุปุยเตขัดฉันเห็นง่ายตะกินอันจิรติเทียนะกันูอินอันนุงอจุยเวเทียนะกุมสังนี่ปารุปัสสริเวละจังคานินเละขบูบวชใส่ฮีกระตุ้มเวะเองมดเตะก็ละข้อมะมิโซละเดะจุ่มจ้างอ่ะเตะที่ชวนินอีมิโซจะทันช่างช่างเตะข้างข้าหมู่ต่อเหล่าดุเดี๋ยวไม่เตะข้ากันเนี่ยพิธันเสียมิแน่นักสุกกะละพิธันเสียมิข้านินอโลละกอลชะเอ็มไม่ยะอธิงเรมลุยตักไม่ฮีอารมณ์ละชัวก็จุดตาชัวนินปวนลุยเดี๋ยวว่าข้างเจ็ดชั้นมุ่งดังกันหมู่ต่อเราอ่ะมิงกันเสียดริงุตเด็กค่ะ
อาลูลักกอลชัดชับมาอะกลอมเอ็มเอ็มอันนี้ซุ่มเตะซุ่มอีกตันซอร์สรูปวิตักไม่อันนี้อะกุมสานฮิซอมปารุกะคานินกะเลขบูจุอะกะปุยจินเวเจ้ามาอะสานฮิซอมปารุกะคานินกะชวะเทยเจ้าวะมิโซละเดะเลเซทันที่อันนี้อะจุดตักก็สอร์สปุ่ยหมอตักไม่มุ่งสานักหมู่ต่อเราค่ะอันเนี้ยนักเชียนกะลาหันตีลันเวชิมชิมปอกกระดัวจุงเตจุอีเฮฟงเตไลเวลตีเตโซระบังตีเซทันเตเล่ทิ้งเล่งมาอินทอลทวายนะตีเตอับิกตักินอันนี้อะอัตตาอังก็ยามากันหูโตโลค่ะพิธันเสียมีการอัลวงชัดชัดมายานิจุดยังจวนินทิลเตปออีอัลวงชัดเอ็มเอ็มอะอัลลูกัตยานิเลนนูเตไอ้นกอลนั่นเอ็มเอ็มอะทิลตั้มตะกจิรติระทิลชาฮีอธิชวกนั่นเอ็มเอ็มอะมีเทียมเต้นนิบกะทินมีมังไงนะเตปอันนี้เอ็มเอ็มันนี่ทินเอ็นต้นตัวชูอัฟฟาเตสิไปฟัดังชูมอตอร์อาเตกันกะลาสิไปมอตอร์อินมินสวยทีนะยิงสิกุลกัลตัวเล็ดไล่โฮเตปอมินสวยเวก้าชูอาจวนอันฟาเตฮีปักฮัดมาจ้องเวจักมาเซอันจวนที่ไงล่ะวะเกี่ยนอันกัลทีนะอิบเตียริตักตักอักินตินปุยสานมันตำเห็นพัลเมียละวะจุดยังชวนสุรคารมอตอร์เลยอาร์มีมอตอร์พ่อมังไงเราอันดีเสียฮีเอ็นต้นคลากตักอันนี้อ่ะตินมีอินวงเฟลไฟตักอันนี้อ่ะจู่วังชวนรำบวยมาจังคานอีอาสมริจิเมนทีอันมานีวังเฮียนมิโซเฮียนกันดูมีเนตละตาอีอาจงเปรามิจูกันออกมาเองคิดว่ามิจักกันกายะจู่จู่เองเอะฉันกันติดชวนอีกันหูตูเตบริกเดียร์ที่ใส่ละวะเละพิธันเสียมิวังฮีอันนี้เชียงเอ็มเอ็มะทินเลน่ะอันฟังไปยาอินสเปกชันที่ฮีอันรอนในชีนันนี่ชุดยังชวนเลนนูเตทิลชะตักตักอจิรตีรินอันที่ง่ายเราตัวเตทิลจิดังดังเตจิรตีชีนะช่วงกุ้งอาชวนอันเอ็นต้นลากเอ็มเอ็มอ่ะอีอันที่สวลพลอมปนไงดำดีลฮีอันเสมียล่ะวะรูปวิฮิกติชินบากะดิสซิปลินท่านุ่งสังชาเล่มวยอันนี้อ่ะมิจูเตมินซอยกลางตู่ฮีก็ตีเราเที่ยวชูบักะรำอันมังไงเอ็มอ่ะอันนั้นมันทำให้มีโจมินมังไงอ่ะโจหน้าทักทรงทรงเฮียนอีนัวมกันตีเอ็มอันนี้ทินชุดยังตะกันนี้วางชูนี่ยังชูสร้างเรียนในที่พวกข้าอันรำหน่วยอ่ะเอ็มเออันเดอร์กราวนินอลูดเวทเด็กไม่อ่ะชุดยังชูอันตัวนั้นสตักเตอันตัวระทินอีเองกี่มาอาร์มีอ่ะขานินกิจูกันวุฒิมาบางขานเลนะอมพัลโปนี่ละวะแนวผมไล่ที่สนอุณาปังอากันเนียข้างที่ปกข้ากันนี่ละเลียนี่เต็นอันจุดีละเปลี่ยนสุนสินชุดยังชวนอีผู้บ่อยโลรัตเชลินชุดยังชวนเอเซมันีอาผู้บ่อยโลรักฮะเลนที่มินลวดตีร์เวียอันซาร์ฮิกันจาวนสเอมาดัมชูงาถาเตถึงโปเทงฮิลลูตูร์มินสยามสักนี Some of the Miso families have been good friends of ours and Mrs. Silo Siami especially really close friend and she and I talked about this and thought we could help the weavers Siami and I were worried about the families of the Miso servicemen who are all stationed in Shillong Okay. And difficulty, they had nothing to do and so on. They were all good weavers. They're
Mizos are famous for their weaving. Famous for their weaving, okay. And so we got together and decided we would try to help them sell some of their weaving. Okay. And what did you call it? We just got going more and more and found people who knew how to get and go through the suppliers of the wool and all that. So we, suppliers of the wool? Mm-hmm. And they were also measles and they needed help. So we sat down one day and decided we'd start a little business, try to help them sell their weaving. Chan pui ngai amu te chu a thei chinah chuan hoisan ngai lo le mi tu te po an din hun awanga en niama en sang chi anilawa din hun in ang lo sang sang te chu anzia ang zela dong songa an kyang om thina ni mi them thiam kutna tho war mi khosak te sang ngai lo le sum ran chem thiam takani a ama ero chu eile in du tui hun bi nei taka eya in thin le Esiampo thiam takani a incheina lama chuan mi uchuak lo tak tlere ule tul lo in belve chiam ngai lo mizo nu taka zaum taka in thuam thin ani final war le ngai na nun pui tlat mi ani bok chung kanu ani angin in chung en kol konga mi du tui tak fate en kol konga an hmalam hun tur thlira apasal nena anwa man anga khaule fir taka fate en kolmi ani a anun kai shrai tu atana pathian an nei theina tura in chunga po pathian thuwa an fate kai shrai tlat mi ani a nu berhan boral he chonin chung kanun ril taka min khoi lo thelowa bi kin min khoi bi a ani an pian tirata menen kol tu kai shrai tu min tong chai sak tu le chung ko khai khom tu ani na lai a han in hetia kan ji nga om talo chu e kan ko har le in kan ngai ani christian kalphung christian nun hi ani ya anu na han in anun pui ani pathian hne na long thu soi tur hi kan ni reng ti hi min thiat ti reng boka tin ani hi kan thiat china chuan in tong chai dan te min zir tir tu ani pathian ti mi tak ani ya pathian ro rel dan le atu tia ma le te hian in lung oi na lim na lom na tam taka mu thi na ke ni po hi pathian krista lom na nei ve turin min du sakle ani chung ko in mangai ton a atul zia he a soi fo thin bok ani easter kan ti good friday te a christmas te ang te he hi a chin sia a bi ka chin sia ngone me ma a heng heng ni a te hian in e chi bai book na card emole kha tal he aron thon nge nge thin ani chu tiang book chuan in kan pian ni kan pian champha te he a chin chiang un mm boka ma the lo hian in chi bai book na card birthday card te kan fa te theu a hian in kum tin hian in aron thon sia thin ani heng te hi kan sereng thin kan lom thin ani chu ko hui khom tu he ani ya chung kwa te kan in mel riat tam pha chung kwa he kan nga pha ani tu ba ka chung kwa po hen in are thei zual he a thei ang hen in ani hen in a renga a thei ang hen in ke ni dang te hen in tran pui tu hen in min phu tin min advice reng thin bok ani tin ani hi mi hi rel ngai lo tu ma poi he soi ngai lo boka ale ala ma mi dang that na le en fel la mu zo ken an nu na hian in an nu na tang hian in a zir tur le a
เอ็นต้นตูรีอัตมันิติเตหีอารันสวยฟูทีนบอกอันนี้ประเทศมาสมนาให้ดงนัสซาแค่นี้นะอินเชียอ่ะมัลสอมดงชวนินมัลสอมนาอันนี้เวงเองตูรันิติหีอามุดานอันนี้อ่ะยี่นี่ฟาเต้พวกเฮียเตียเอเลบาร์ซุงจ้างอ่ะข้อสักตรงจ้างอ่ะแค่นี้กันหลอดสิงทุกขตังเริงอ่ะมีดังตานมัลสอมนานิเวตูเรียนมินฟุยนัสทีนนั่นเองก็นู่นค่ะมีมาไอ้นั่งอ่ะงินลินนะอ่ะและนินเปโซตักช่วงกตานะอินมังตักมีอันเนี้ยช่วงก็ดินจงสร้างอ่ะเตะและอับปัสสัลเตะอัตรอยออมจงสร้างอ่ะอินเปโซตักมีอันเนี้ยกับปากคาสิปะยะอัตรังอ่ะกันุขันอัตรอยออมเซละอักลนาเปียงอ่ะขานินอัจวิเซละfamily station oma hetia om san te po om lem lawa apa sadatan khanin ain pezo emema nu hoi nanga le in pezo tak ani na kan sei du me me chu khang hun no pan laya hun thran thana kan an om la po khanin chung kwa kha a hui khom na sa emema ya an chung ko dang te a u nau teกับปาชุมเตะนี่เสะดูปะขนมหนักหันนินชิลงอ่ะเตะขนมไล่เตะปะหันเองไล่ปะหันนินกันเนนัดเลงเซเลียนและขจิรติเต็นอันอมเดือดเร่งกันนี่กันอุณาวสิงห์หันนินกันอุคาอาเฟร์เวนีดวดบีกันนี่กันเสละวะกี่อันอุปงเบิร์กันนี่เท่านั้นฟาร์นุปะหัดกันนี่ปะกะเกณฑ์นี้ตอนนี้จู่ๆดวดบีกดวดบีกการันตีทินตักนั่นมินดวดตังฟิตยังก็เสียอาบ้าข้าพเจ้าจีมีอันนี้มันฉันชนะกับปัตย์อาจุยนะอันอันทรานส์ฟาร์นอมนับคนเกณฑ์นี้เป็นกันลอยจุยเวอะจู่ๆแต่ตอนนี้พายพายขยะมันอับปอกหานินเบียกอินข้อมแทนตูนมุนเฮ้อันซงมาสับเบิร์ตินันนี่ช่วงอินคอมยังไงนะเอ็มเอ็มมาอ่ะอังไงไปบอกเอ็มเอ็มอ่ะพายแต่ก่อนอมักมันฉันชนะก่อนอมอันนี้โปคานินช่วงอินคอมค่ะมันไหนปุ้ยเสียมาอ่ะไบเบิลจางอัจฉริยะแรงอินเอ็มอ่ะเกณีปนมันเราเฉียดตีละมิโซ่ตรงจากไบเบิลที่เฉียดทีนันนี่มิโซ่ช่วงกว่าโปมุตุร์ตั้งบะดังประคัดบะอันอมลงน้ำพนักเตปะกันอมซิงะซึ่งอ่ะเตปะส่วนนินที่ขานินมันตรงนินเทียนเช่นเช่นนินอินซุงโคระจวนนินกันมังทีนั่นนี่และขัดทอนขาอันนี้ขานินอัตไตมาอัปยาส่วนอะไรขัดทอนโปขาแล้วมหันหนวดชวนินกันปุ้ยลินต่อให้หนวดชวนินเมื่อเราจ้องเลี้ยรินนะค่ะอินทอนเทียนนี่ช่วงเตซูอาจินเทียนนี่อย่างข้านินเกนีโปเมื่อเราจ้องเมื่อเราอมลูกน้ำมันเมลประคัดโปหูลูกน้ำมันแต่ภายในมาตโปกลมตั้มกันลูกอมโปขานอาทิตย์ชินขัดชวนกันน้ำจ้องเราจ้องแต่การทิ้งเหตุเหล่านั้นนี่นี่เป็นอะไรจังหวะชวนนินเตียงขานินมินชุ่มกว่าค่ะอากาศไฟเวนี่มิเงลเนี่ยจันไฮจอกเตจันปุยาตัวมลมชินมีอันนี้อังินมิตั้มตักอันเอ็นโกลินเช่นขัดเพจูโนปันเตตอจังอาอันเนน่าขุสาอาเซลียนโปอันอมนัวนันนี่ก็พลักกันยาพิเศษมิเตบุละเอกุมสังคัจกว่าสมสริปัสริเทนก็มาขณะปนไลท์เทนก็มีรคัดเนี่ยนู่นเลยป้าอันขณะอมเรื่องขันเนี่ยให้มินบูรสันตาจนตั้มแบบจะให้สุขุตสิลงอันเต้ก็มีอะเต้มิจูรามากันชาวเลียที่ขณะนั้นเต้ขณะอมเฮว่า
เฮอามาตอนเองเองมอที่เสียมดันเตะกันจีตีระมินจีตีระเฮไอรองบัวเสียมเตียงเริงเตะและอันนี้คือดูตุยจีเนี่ยเฮที่วงไฟจีดูอุลุกจีเนี่ยส่วนเฮที่เริงกิมเฮดิสซิปลินเนี่ยนะอมจีจีเนี่ยอันนี้คือที่เรนะฮะอันนู้นก็เดี๋ยวเราจะเฮอับบุลามีนที่ทำตักกันจีรชวกที่แม่ดิสปลินเตะกันจีรชวกอะเลยเกย์กันลุปีฟันเอาเตะมินไงต่อสักอะเอ็งคิดไหมมิลบูร์สันตาจนอาจารย์กาฟาติโฮทั้งไงมินไงต่อสักอะเอ็งไงจีรังโอเตะเอ็งทิ้งไงข้อสักตัวเตะมินไงต่อสักอะเจ้าเลี้ยงเชียร์เทียมง่ายปุ่ยโมเอ็มเอ็มอันนี้อ่ะอามาปุ่ยอินอธิจินาพิยังอ่ะไบเบิลเล่เล่ขบูชาเตจูเชียรินอันเนนอมเจ้าเลี้ยงเชียร์เทียมเลวเตจูเจ้าเลี้ยงเชียร์เตจีตีรินอาเทียมตีรชินบอกันนี่อะคุณภาพนั่งประคัตจูเออมปุ่ยเตเล่ขเทียมเลวเล่ขจีตีร์อะก็ง่ายปุ่ยโมค่ะค่ะเลขาเฮียจีรติร์เจน่า A B C เตะสับตรงเตะ A O B จอเตะข้าก็คำหัวกี่ปอยก็อุ้มปุยเทรนขัดเตะเจียกเลชียร์เฮก็จีรติระตัวนั้นกันนุลาเพียงจู่เจียกเลชียร์เทียมินกี่ปนกัจฉานีปังปาร์เตะล้อมาเนเจอร์ล้อมาปิกนิกเตะยันกันชัวก็ตินชุ่งเลขัดไงน้ำมีมังไงมีเนี่ยอาบุลาอุ้มข้าหนอแม่มาตัวนั้นกันซิงอาอุ้มตะลุยกันวินกันง่ายเอ็มอันนี้มังไงนังอะไรช่วงกูอินปุ่มขัดนะง่ายรู้เอ็มไหมอันนี้อ่างอินอาปัสสาวะช่วงเตะเลยอามาช่วงเตะปอกกว่าโคมานู่นเบลจันจังอ่ะตัวมาเอ็นช่างละวะหุยคอมตัวเบรนี่อ่ะกันเอาปันเต้จะต้องเฮียนมินไงตัวอ่ะเกณฑ์นี้ชั่วหนูในเรากันเนี่ยกุมกว่าเวลกันเนี่ยจังอินหนูให้กันในต่อละวะกันเอาเต้กันเต้เบอร์ฮีข้าสอมเวลมีอันอินโนกันนี่แล้ววะกันอุเซียมีฮันมินข้องไอ้แม่มชีนะสิลงมาจังอินอาฟานูกอร์ฮักลุยเตะมินรอนทนะเกกอร์เตะเตะฮิทุยซาฮันมินรอนทนเจ้าชีนะสิไปบางเริ่มจางหมู่ฮันข้าเตียงคานินรัลข้าจะจังอินมินไงตัวเอ็มมาเกมานีตันตักโปฮันอินโนกันนี่แล้ววางอินมาเดอร์ฟิกเกอร์กันนูอากันปมมันนี่อ่ะตินอาจารย์จินดังการสื่อเล็ดดูจู่แกนี่จู่กับป้าเป็นส่วนตัวเหตุไอโซล่ากันออกมา Chinese aggression โดนคานกับป้าฮีอรุณสิวังฟังอ่ะ recruiting officer และโดนอาเก้าแล้วถูกรอดีอากับป้าขาดถูกตาอันนี้นะอาจุกเคร่งแห้งเฮียชวนกับป้าจู่ recruiting officer นี่ตาจอร์ฮัตตาassistant recruiting officer in awama kan chung kwain kan chukha khata khan sap sikula te kan ta na lu na chance thatak mai lawin hong le a i ama wang hianin eng ma ni lo tur hi khovel eng kan muve hian ka in ria a chung a hian kan lom tak zata tin numah mi kantia janu thansia mi hi kan soi ve du chu alaizon te fa te mai ni lo alaizon te fa te fa le tu te anyang chu alaizon te tu te thleng hian tu po hi min she pha min she ki ma min ngai tu a fa te pha ya tangan lo ho don te hian a kan zawai a zong zong mai hian เองเมื่อตั้งฮิรันฮอนตูร์ฮิอันินมีเหตุจักิมสักทีนะนุมามีอาฮิอันอีเองนี่ฮาร์สัตนะก็ต่อไล่เตะหุ่นฮาร์สัตักอาฮิอันก็อินเนมนะอันนี้ทีนะตรงตั้มปอินมินเนมปอนิจวงโลอามะชิมชิมะคันเองนี่ก็สกิออร์ทินก็ฮิมทินอินก็อินเชียอุทเชนักฮะนินฟาร์โรปาลีเนี่ย
มาเซฟาร์นูปานีเตคาจูปัสซัลปะขัดส่วนอันในนางะปะขัดขานอันในฟงเฟ่เมฆุลวะอันหนูปาคานอินเชนันยังเตียงคานในทายินรีตักองทรีนะส่วนปะขัดซอกปัสซัลในพวกค่ะอันตรละมาคานอันอมสันคาลาวจูลตาเพียงส่วนอันฟาร์โนเตปานิฮีอันเอ็นกอลตาชัดไหมยะสุลายาส่วนอุทเณฟาร์โนเตปานิฮีมีฮาร์สเวเดอตักันเนียมีติเคร์เคร์เตปอนเนียกันอุเตนีนางะมาเซข้างอังซงซงตาที่ข้างอุทันเซียมยันอโดเทเอมเอมาเตียงจวนอันที่เช่นนั้นแน่นะออมาอันออมาสุไลอ่ะจวนนินเราปุ๋ยกติเอ็มเอ็มะข้างอันเอ็นโกลนาคานินอุทันเสียมิจุงอาคารอันหลอมเอ็มเอ็มะอันฝักถูเตโปเหมือนสิทธิ์นั่นเองเฮ้ยตุนไลเขาเวล่ะมีโซ่ในเชียที่เฮียนินภาษาที่เจ้ามังไงฮิตั้มตักอันอมตันในนั่นละกะเฮงอังคงอาที่เฮียนินภาษาที่ชุ่งเตฮาร์ซาเลเรเทย์จอกเตดอมการเอ็นกอลฮิเหตุว่าชุดยังกงอาชบันก็ฝากเอ็มเอมันี่บริเกเดียร์เช่นพงศ์ไซโลนุปุยฮีก็กระสินอันนี้อันนี้ฮีนุฟิลตักไหมอันนี้ชิลงาฮีอันนินอันช่วงกว่าอินเรียตักอันออมาตินกูฉันไม่เชื่ออีอรุณอินทร์โปคานมิโซกูฉันไม่เชื่อไออินทร์โปคานินอีอนาคตุเตจิงมีอันนี้ติจูโลโปมิโซไม่เชื่อ welfare society อโลดินโปคานอาหุตุมาสาเตนีอินอีอาทิเทงคานติมายังSenior advisor, Ani Chauzel, Ani. Numami was probably the best known among all of our aunts, and my sister and I interacted very closely with her down the years. Numami has been a source of inspiration and guidance to us, and we remember her in various ways and many aspects of her life as well.First of all, I remember Numami as being a very dignified and cultured lady, a refined person who had a rich social life and was very hospitable to all who came into her house. She was the wife of a high-ranking army officer, Brigadier Chen Pungasailo, who is my uncle, and she filled out that role very well wherever she went in the course of her husband's career. Numami was a person of varied interests, and she had a lot of interest in cultural activities and in things like culture and handicrafts of the tribal people of this region, and I think she is remembered muchfor this as well. Anuna thil danglam tak mai om chu engdin muna po ding se anun chu a in herem je theyani sipai officer nupui ani laite politician nupui ani laite chief minister nupui ani laite le anulama mipa ngai din muna a om nu po in ama din mun ang zela om dan athiam em em mai zelani officer nupui ni ka atlin em em in ka hria mizo zinga po
วายจีงอปอจะอมตักมาเซนเนลอมตักสีคันอมเทียมะอันนุ่งจังอาอมดานะทิลหลังเจียงเอเมมิโซนิคะอาจักลวะชวนอมอติอามิโซนุนเจมอยตะคะโพลันอดุทีนะโพปัวโพหลังทีนะอาชวนอมกันติเลทีนั่นนี่ปุยติงโปเนื้อปังโปมิเลียนโปมิเตโปอาเจวาวินน้ำดังสองสองเตโปก้มด่านเทียมอ่ะอากอมเทียมวิกมาอันเลเวลโตกังอันนี้อังโตก้าก้มด่านค่ะเทียมอ่ะนี่สุดตรงข้ามจะอมตักซีเนลอมตะกินมีอากอมเทียมอ่ะค่ะค่ะเราปุ๋ยเลยอันนี้กันนู่นเนี่ยแต่พอเห็นกันสุดทีนะมอลตักซีมอยนายตักตักนัลตักจะอมตักคันอันใจเทียมอ่ะกันอินใจนะเฮียนินกันรีรูกันกันมีเสียทุยตะกับพ่อชวกอันติทีนะพิธันเชียเมียปอกคันค้าค้าหลังอินกันเคลียชีฟมินิสเตอร์นุปุยนี่ปอกลินโพลิติเชียนนุปุยนี่ปอกลินออฟฟิเซอร์นุปุยนี่ปอกลินจุงอังนี่เราปอกมีไหมไหมนี่ปอกลินเอ็มอันนี้ไงอ้อมเลนกันเคลียเอาย้อมเลนกันเคลียนี่ดอนบอสโคสกุลกันลำไลน์อาฟัดเนี่ยยันกันนำฮอวะช่วงอัตชวนกันการ์จินังอินฮานอมะอันฟาดยังเชี่ยยันเองกิมดูสักนะมินปชีนะช่วงวังชวนผู้นาวังอินกันเราใส่เลียนสวัสดิ์ทุนเซียงยันกันไล่ไล่นะเจมเอ็มอันนี้ดูทันเสียมีปัจจุบันตอนนี้อันนี้อสัตว์ทักนี่อินสุรคาร์นาสิปยาตันไลเตและ politics อันเราหนูพอเห็นทศกินต่างสารพักเลวินอัตรอยอมทีนั่นนี่กันไงนะเอ็มะมีเฟลนูไงอมตักช่วงเลขัดใครความถูกทศกอันนี้บอกว่าเลขาธิการภาษานี่บอกกินกันง่ายนายกันช่วงเอ็มเอ็มนี่บริเกเดอร์เชนพงศ์สายเหล่านี้ฮิอันฟาปาลีอันเนียจงติดซูเนลซังเลียนสายเหล่าฮัสเบนออฟเลงไอโอมีเลนมังไอสายเหล่าไอาร์เอสรีไทร์ดฮัสเบนออฟเมลโซมีสายเหล่าไอาร์เอสรีไทร์ดเลดิงเลียนสายเหล่าไอาร์เอสรีไทร์ดวายฟ์ออฟดีพีซิงไอเอสรีไทร์ดด็อกเตอร์เรนเลียนสายเหล่าพีดีรีไทร์ดฮัสเบนออฟโจดินมอยเตอันนี่ตู้ปักวาเล่ตุสวันปังอาอันเนียอันไวฮิอันอันนดัมกิมานีกับป้าก็สติขอบคุณบีเทอันนี้วางเต็นช่วยดันเต้เทเบิลติเกตเลเทเบิลแมนสต์ที่ยังไงอะข้าคันโอเฮนี่สปอร์ตถ้าเอ็มเอ็มเอะรุกรุกคุมขันินเมย์ทับเบิลขันินอันเดอร์กราวน์ก็ส้มตัวเดียข้ามีก็ส้มดองข้าจวนินการ์ฟิลลูน่าการมูฟเมนต์ข้ามีสปอร์ตถ้าเอ็มเอ็มบอกอะตัววิวอะฟาเทคัลโบนนะนะจุกุมสัมปริยะจุกันอีขันคัคัลโบวะกรุกุมเฟะคัคันอิมโหลวะอันนัวคัสวยดูไงเราประคัดคัสวยงะทุรุกันนี่สมรุกปะกกุมขันอินสิลงะลันเลียเตนันอันเดอร์กราวน์นักเกนี่สิลงละมัตังก์ชัดละทุรุกันโหตุเตนันมินติร์ขันอินชิลงอ่ะกันคิดเลยคิดเลยแล้วเลยเตะทันทั่วมาเตะปัลลีไล่กันเนี่ยทันทั่วมาปัณณีนบกอ่ะอินเดียรำช่วงอ่ะมันสันสันก้าวที่เตะกัลกัตตาเตะมันดังอ่ะบอมตีปัวกันดิลรุกทีนะชิลงอ่ะกันข้อสั่งเลยตานี่รุกินซึ่งชูสมสรีกุมขานินกันโอเลปะค่ะอันดอนจีน่าชิลงอ่ะกันโอชูมิเตน่ะขานินกันต้มรุทีนะตาจวนกันโนเลป้าข้าอันดอนจินข้านินกันอมทุกข์อาร์ศิลาชูน่ะลันช์เอตุรินอสโอมาตาจวนินกันอินหัวกันโนเลป้าเนี่ยจวนินกุมสมรุกปรุกัดชวนโนกับวิขันหัวนักเนี่ย
สมศรีกุมขันกันพ่อกับเรื่องขบะมาข้ามินที่ขบะเสกนุบวะข้าข้าตาขันนินร้อนกินเลยรอชุดที่ข้าตีที่ข้าในเราเร่งอ่ะเท่าเมมตีบ้าข้าชุดเอ็งมามิจดจงเลยว่ากระป๋านเองกันนู่นเองอันทุตอบข้าชุดอีดูอีทั้งตัวอันดับกลางเอ็มเอ็นเอฟจอมตัวอีติจูอีทั้งตัวอีจูอัตอบเพียงเงี้ยงเจตีข้าอันทุมีนุชยานนนเบิร์ข้าอันนี้ตาข้ามีข้านินตาจวนินสมศรีจูมีคมจวนินกันอินเทนเลตากลายจวนินอันหอตาเกี่ยวพอกันอุ้มเรื่องอ่ะอัตุกเลยครับตัวนี่นี่ขัดโน้จังกับป้าครับตัวเขาตัวเซ็นทรัลอินเดียอันนี้ส่วนเล็กนักกันเลยไหมอ่ะเหตุที่ลีกันสวยชอบดูง่ายดูแรงอ่ะอารมณ์กันหมู่กับป้าเซอร์วิสไลค์ขันเยาวังขันนี่ตัวโน้ที่ตัวโน้ที่ตัวนี้ก็เจ็บดูบักบิ๊กตัวเรากับป้าเต้นเพนชั่นตัวโน้สรีลีสรีงาเวลามตินักการศิลป์งานอุ้มไล่ปนเลยเตะซ้ำเตะกันเถียนเตะโหอันดับกลางนั้นกันเถียนเตะโหพออันเคร่งโฟสิลองอันนี้นะอันมีโคลทีนอันถูกรู้ไหมไอจอลาพอนี่เซ็งอินกับป้ายไอจอลาพออรุณกาลินอันนี้มูรุเรงอ่ะอันนี้มูรุเรงโฟอ่ะกันชงเตะนะเตะชิวงเอเวงอ่ะเตะอินทรันทรันเตะอันนี้มูโฟนี่ที่ท่านก็ท่านตัวก็จะนี่กันนู่นค่ะใจตัวรถตีขันเนี่ยเวลส์มิชชั่นฮอสพิทอลอมไลขันเนี่ยใจตัวเทปต่อขันเนี่ยที่ท่านก็ท่านตาก็จะนี่อันนั้นฟิลขันเนี่ยช่วยช่วยเลยด็อกเตอร์ขันเนี่ยใจเลวที่ช่วยช่วยเลยตาอันช่วยช่วยเลยตาอีน่าขันข้าแต่ขันเนี่ยตัวนั้นสบายวะเสียงพอดียังทินอันนู้ฟ้กัดเทียนป้ากัปตันลัลเลยอันกาลุมขานินกันนู้ขานินอเวกับป้าลาเจ็บหัวตานีและหัวปันธิทราบตรงินเอามัดและเสียดุดปันธิจงจะพอจะวันนี้เช่นยันกันลันเนียอันนู้ป้าฮีมีอินเรนเทียมข้อสักเขาตักเราเละมลมังตะกาข้อสักเทียมมีอันนี้อ่ะทอมนุมันโตอันนินเบลไงเลยว่าอันนี้อังสุนรอที่อังลิมตะกาเอ็นกอลชินอันนี้อ่ะมีเสียงอ่ะปออันนี้ทวามนะเฮียนอาทิตย์จะอมเลือดชินนี่นูปอินกบเริ่มตักนี้อินทูเล่ลาอันนี้ง่ายจังจนที่อังเอ็มอ่ะอันมานี่เบลนายตู่ตะเลอันเซียนปุยจะปออินอันนี้เฮาอมทอมอันเชียงไอเราเฮียนนี่อินบุลฮวนอันเสียมาทายกันทาระชุดตาปังปาร์ตัมตักปังปาร์ไงน่ะมีอันนี้ปังปาร์ฮีวุ้ลเจ้จู่อันนี้ไหมอันคอมเพลน่ะเฮียนชวนตินซิงก็ทบเวลเฮียนไอ้ที่ไฟจ้ารูมตินะปังปาร์คอยะบัตรูมเคร่งเฮียนปังปาร์คอยเวก้าตู้ตินเฮียนเอ็นไอเอ็นนะนะตู้เตะเคร่งคันทุนนะชัดตักกันเก่งกว่าเตียงชวนอาฟ้าฟ้าที่ข้าอมปุยงัดงัดตาข้าแตงขันตูเล่ฟ้าที่มังไงนะฮีอันเซลเลนนัตูร์อันฟิวเจอร์ฮีอันหุ่นลังเวก้าข้าแตงอังขันอันกิลโกยชอบนี่โอ้กวีน่ามิดังอาฟ้าที่เล็กนี่เทปมินวีนอาวีนฮีก็เชิงไงเราอาวีนไงเราวันนี้อามารอจูเฮ้ยไวรมาอมันเนี่ยไวเสียงอินันอมาอันเชียร์โลเตอโมขัดยังอันน้อยนัทกเตอโรลักฮิจวนเองอินดาชันเทียมอินดาชังเทียมโตกินอาอมเทียมช่วงเล็กขัดเล็กเชียนชาเตอโปเชียดนี้ชัดนี้มีเชียดนี้ชัดนี้อินเนตเตอเล็กมิทีนัตเตอเฮตยังอังฮีอังไอปุยโมเอ็มันนี้อัตเฮอังอาจวนอาเชียดพากาจวนอากาศจะสัตว์ต่างทิ้งอันนู้ป้าโปอันอินเฮากระเชงไอเลวทัดอันอินเฮากระเชงไอเลวฟาเตอเอ็นกอลนักงะอินลุงรัวเลวนัดเดือเทปโลอมเซอันป้าดูดานอังคาอันนู้จวนเนซอมไปชินนี่ชุดยังอังจูอันนุ่มดานเนี่ยทิ้งชีฟมินิสเตอร์นี่ไล่ขันเป
ตุ้มิงันปุยเราทรามิฮันนิคัตจูกะปีกอร์คาไปต่อรออติตบมายะบาร์มาเด็กชนเชียลฮินยาอนุงลำเพยฮิจูอัจเชียลโปลังตัวมังโลเฮตีค่ะนี่ตินไม่ยานะฮะเราทรามินังไอเทยตลอดว่ากะปีกอร์คาไปต่อเตอติฮิอาล่ะชุดยังจวนอีน่าอมน่าตูร์ปนเฟนเตปอฮิปันีปทุมบากันเองแล้วอีอพวันเตปอฮิดูบีนันสัวอันวุฒิเล็กๆขัดยังขบขันอัฐมโนเตปอฮิเอ็งนี่อ่างอ่ะแล้ววะอันนี้ฝ่ายอะจู่อมดานอันนี้ politics อวังเตอินกันอินขบนัสซาอันป้าพูดเช่นนั้นฮวินกันจิตลานัสซาอัตเฮียนกับเสียงเอ็มเอ็มอะดินจูบากะจวนเวงขะตะกะนานะเรตักกันอมเลบกะติเฮนกะเสียตัมปุเลกะไรซังอันนี้ตินอมะฮิมิรูปุยตักอันนี้อะมิโซเมเชียเลกะเทียมมะซาเตจีงามีอันนี้อะตินบริเกเดียร์ลายนุปุยอันนี้บกะจูบากะจวนชีฟมินิสเตอร์นุปุยอันนี้บกะนรกปุยตักมีไงสารอมตักันนี่มาเสียเหตียงมีอันนี้จงอาเซียกันไงสารเอ็มจูไอ้ไงตลมนะฮีอันนี้นุลปะขันนาเลียนเวตักทอกินอันไงสารเซียสวยดันกันสวยดูอ่ะจูนุลาจวนินพิธันเซียมิสายเรากันไงสารนะเอ็มจูชีฟมินิสเตอร์นุปุยมิเลียนอันนี้อ่ะที่จงเหียนอเมลกันละมุเรงเรงเหล่าฮีก็ง่ายสางันนี่อินเล็กนั่นแหละอินติลาร์เฟลหันตุมนั่นเองเรงอันนี้เหล่าฮีก็ง่ายสางันนี่อัตยานี่เดลีเทมอนจินพายันจินเทียนอันเหล่าฮอนเหียนอันน่าวกับพลาฟาเตจังนี่ละวินอันเช่นอมน่าวปังหูเทปโอฮีโตสเตเลมัวใจเต้เองมัวให้อันดนห้องสักเสียไม่เนี่ยเต็นจูบากะจวนอินคอมโดนเตเฮียนินอันก้าระเฮียนเชนอมน้าปังเฮอันจวนขัดลิเซล่าบาสเต้กันติสักเชนะตาจวนอินอันมาหนีปนปุชนัดเนนอันปนีเนนน้าปังเตเฮอันปมาอันปมเซนโลติข้านั้นนับปังเจ้าพ่อขันอินปมถั่วเอ็มอูมาตินอินคอมบันเฟลเฮียนินปุ้ยเลี้ยงอินคอมบันมาอันมาหนีปอกการันหลุมมาเฮียนนับปังเขาเฮียนการันเราชุกขัดเด็กฟิกะติดชวนอินเอ็งตินมันหันอินริมเสียมาติดชวนนั้นโฮเสียนับปังเขาปอกค่ะอันอินตินไอตู้เอ็มันนี่ขัดเถียงกันนับปังเตี้ยอันไงนะอะอันดวดเอ็มจีนะอาหุ่นนุ่งละมาฮิอันอินละมาตับจุดินเชนรัลเอโรอัลปอลเร่งทว่าเอ็มอูปีละมาอัจฉริยะเนียนอินกอมข้อมินหุ่นลิมอมตักอันมังชีนันเออันโนปายินกันชีพบัชนเมมเบอร์นันเนียตัวน่ะจะตัวนรำโนปันสันตากะฮิอันอัฟโนเบบีอีพอเฮียนมีรอนเทงหิลลาวาตุนมาจากพอคันกันอุปโภคคอมมิตี้รูมเตเชียงเชียงนี่สางาลาอินรอนเจสักะสว่างอินพิธันเชียมีมีไงนัดตมนุเฟลนุติงรำเล่นน้ำตาหน้าภาษาที่มีตันนิดไล่พออะจอยอมเทียมอามารอจูอามาสินทุกเทียมต่างไหมนิชีกันขดล่างเลยรำตาลโปนาทกชาติกันเสียอาบีตะขินขนานเวงชงตาลโปทิลจ่ายนาชโนอัตโตเลฟ้าเดปอเฮียนนั่นสิโยขอเพียงกันเสียขนาดแบงช่วงเช่นนี้ฉันเนียมหันตุรินหันโอ้ยมันเห็นอะไรทุกเทง
อาป้าไปคือเตใส่ดาวเสียเรียงนานเตะตัดเสียงใช้เบนซ์ดังนี้ช่วงเย็นนี้หันเตะตีเราไปกันตีอ่ะนุชตักประเทศจีมีไปใส่ลาวอาภาษาคาเบงงงอันนี้อ่ะ politician มีอันนี้อ่ะมีอินอันทุ่ยใส่หัวลำกันลำอันเทียดเราปออินอามาเฮนเราใส่ชีนะอับุลายเฮนช่วยเร่งชีนะนี่ฮันดูทีละกัดทิลจวารปะเตเฮนกัดโลอาทิลกันในอังฮิมินเลยสักชุมีขมีชุยในเอ็มตีเฮนอาเป็นส่วนต่อโนปอินฟามิลี่โนฮาวเลนละอมค่ะมีฮิอังไงตัวเอ็มไหมอะจวนกันติเทียงตกเลยกันเทียมอังตกตกเตะกันติเวทปวนตาเป็กเจบุลโคนตัวเตะมินตาตีระอัจฉริยกิลลี่อาเฮนโรสปาร์กันเดปตูโตมุนชนะพายละมะมินทนสกะอิปเตเจิเตกันตาจวนเลนตังอินกันตาจะเปียงให้กันจุกเปียอันนี้ในเราทนเจริญพุ่นชนะตลอดเราปวนเตะกันตาจะเตียงจวนมีละรุ่นไงตัวจะยานเป็นสนุกอินอันนู้นไปเหปัทยานริงเงตละมีอันนี้หุ่นไรตะกจงินอารมณ์บอลน่ะง่ายินอาดัมพอดจวนเสียงใจขมเปียงอินอปินดานะปัทยานบอลน่ะหุ่นเละช่วงกว่ามุนชังชังาอมเตเลมิชันนารีตตานาจงใจนะฮีอัลลังไงลาวันีอามาฮีอูนาวจิงาอุปเบอร์นิดลินตักเลมังไงนะงาเอ็มอัชงเตเลอัปสละชงเตหุยความตัวเลไทยโตปะตัวอัมลมตัวเจ้าอุนิลวินอัตัวเลฟาเตโปเฮมิกงาอัตกาอันนุนาเจติร์ตัวเลกายสไวตัวอันีมิโซรามา YWCA ฮิอันบอร์ดเมมเบอร์นิชินินกุมสังนิปาลีอัจฉังคันซีเนียร์แอดไวเซอร์นี่อินกุมสังนิเลสวงปรุกอัจฉังคันแพทรอนอันนี้อ่ะมีทิ้งเล็บมาลากนัตเตอง่ายปุยโมเอ็มาที่ตีนี่ขวาอัตลายง่ายเราบุกันนี่วันด้วยทักตะกินอัปเปอร์เซเลบริเกเดอร์เชนพวงอาศัยเราจวนกุมสังนิเลสวงปังอามาร์จนิสมนิปัสริคันจัตวันรำอัปันสนาอนุนาเฮติยังอังฮุนเคียร์คันเนฮาร์ซาอัลเลอร์เทนจังโปฮิอันตอร์ดานาทิอามินอัปเปอร์กลางเทชินันนี่อากุมเตะอาลาวตำชาวเวเซลาตักสลัมปออาลาวจักลาวเวชเชตเชตาวันด้วยทักตะกินออกเดบอร์นิหนีกุมสังนิเลสวมปังอาคารอาจิงเทาจูอากุมบุลาอากุสวาลโลมายาอาเคลรูอาสวัตยากานิวไลฟ์ฮอสพิตาลาเอ็นโกลนีอินไซอันีอาอุลุกตะกาเอ็นโกลอันีนัดซุงอินเฮติอาอาเจตสวาลจังฮิอันชัดสวาเลติอันีเมลลาวาที่เซนซังจุนทุ่มเลยูทีไออันีชาวเตเซลาIn la male New Life Hospital la en gol don zak zakani a Company sum tua. Orzilla ya.
Asim laya day tiri kan nek sorpore. Zarkot paya son. Zarkot paya son. Zarkot paya son. Rik rok. Tick-tock, yan zampa kolin at the end. March ni somni kumsang ila som pasarikhan a BP le sugar te a fluctuate na sat awangin New Life Hospital ICU wadalu ani a hetia adam lo awanga en kol ani mek lai po hian mi invong ani ziat so a tha tham hau lo a jing thote hi uluk taka dar thalang in enin nurse ten alute an khu sakthina inti file mani in kol chu angai pui mo reng thawani ama enkol tu nurse chu athla hel thiam em ema nurse te po in an ngai na ve hle ani malam huna atule fatale zorami puin chale mai tura be se na sang tak an ne la yin april ni riat kum sang ni le som pasari jan khan abp te tla hniamin anat na chuan zualam apan zela april ni som pani kum sang ni le som pasari chumadar som pakhat le menet somli khan he kho vela arong bol tura da tu apathian hena alo cholta ani kapasala ponu pui ni chung khan fa en khan min en ni hang ka thathina anbula om kha ke chuan nuam ka tia emergency lai khan puthena kha e mizoram atang khan man an nia e mi eng mazat denen khan no gonga khan an tang ani a case kha eng thil nge khalai khang ke chuan ka chiang talawa khalai kha maro cho boi thla khop maya I khuta om nogung zela om kha a ri sel talawa pu ga kapu kha I apum te thalawa e le in tur te khalo tha tok lawa angai to om khop maya ti chuan kapi kha ka hne na a om aron om ani khoi khoi a mo mu tul min pui thei an ma ni pui thei tu tur ni oma a siat te kha kan leng kwala chulai chuan Nicole Troy and Tia Khus e Meghalaya an minister pakhat an thian ni bokha khang te kha kan va mu a ama ro chu emergency lai kha ni a mi pui kha an pe lo mel ring khang ka va mu ta thi na kan han kal dun khan kan leng kwala khoi khoi mu khan kan len na chia chu a fucking ka soi thei to lo tun hian e ti khan in e kapi khan zut lo ke chu no pang no pang te te kan fa te ka umpui wang khan ka kalpui theilawa midang yan kalpui thin no gong zela khan azu tlo thin ani when we talk about my mother Pithan Siami Sailo the question which most prominently comes to mind is who was she what was she about 1 year has passed since her death and people would say time heals but for me time has healed nothing nang pa kan patian do ta nang tu kan ta ne na ro pui ta lo ni sel to ren kan do te wen na yan kan rel ro kan ngai to na zong zong te ma yin ne ngai nin pai swai na kan do a tanin he kan nun na eng lo tak mai he nang en men don ti en sok tu rin kan ngen bo ka che ti tanin kan ta tan nang chu nun ma eng lo ni zel tu rin kan ngen bo ka che